안녕하세요, 세븐스타입니다. 네, 오늘 소개해드릴 툴은요, 레더맨에서 나온 OHT 모델이거든요. 네, 블랙 모델입니다. 얘를 한번 보겠습니다. 매뉴얼이 들어있고요. 몰리쉬스가 들어있네요. 이게 블랙 모델이 있고요. 그 다음은 베이지 색이 있거든요. 그거를 뭐 명칭이 따로 이렇게 있던데 저는 블랙이 좋아서. 네. 베이지색은 이 케이스 자체도 베이지색이에요. 자, 볼게요. 우선 이렇게 펴기 전에 각 툴마다 이렇게 손잡이 무늬가 있어요. 이렇게 자, 메인 나이프가 이쪽에 있고요. 메인 나이프가 이렇게 문양이 이렇게 있습니다. 한 손으로 이렇게 펼 수가 있고요. 정도로 접을 수 있고, 자, 이쪽은 일자 드라이버 각인이 이렇게 있는 것 같은데요. 자, 그 다음 이 부분이 톱인 것 같은데요. 톱. 네. 그 다음은 캔딱에 반대쪽으로 와이어 커팅 기능이 있죠. 여기 일자 드라이버. 그 다음에 이게 산소 탱크 여는 밸브로 여는 곳이라고 하더라고요. 이 부분이요. 네. 그 다음은 십자 드라이버. 그 다음은 일자 드라이버 작은 거. 그 다음에 여기에 서레이션 나이프 각인이 있죠. 네, 이렇게 산화 코팅이 전부 다 되어 있고요. OHT는 이 플라이어를 제외한 모든 툴이 밖에서 이렇게 원핸드로 할 수 있게끔 되어 있습니다. 네, 플라이어를 제외한 다른 툴은요 안에는 없고요. 레더맨 제품 중에서 아마 유일할 거예요. 이렇게 슬라이드 방식으로 이렇게 할 수 있는 거는. 네, 커버나 이런 것 많이 있는데 레더맨에서는 아마 이게 독보적인 그런 툴인 것 같아요. 네. 마찬가지로 교체용 와이어 커팅 기능이 있고요. 겉이 손잡이가 플라스틱은 아닙니다. 마찬가지로 다 메탈 소재고요. 그리고 접을 때는 이렇게 눌러서 이렇게 접어주시면 되고요. 자, 케이스에 한번 넣어볼까요? 이런 식으로 이렇게 다른 곳에 이렇게 넣을 수 있는 그건 이 안에 저도 방금 봤거든요. 안에 이렇게 비트킷 같은 거를 수납할 수 있는 그런 곳이 있습니다. 이 사이드에는 없고요. 이쪽 면은 괜찮은데 이쪽 옆에 이런 거는 좀 약간 싸구려티도 나는 것도 같고. 네, 얇습니다. 얇아요. 쌀자루 같기도 하고. 이쪽 면은 그런 대로 약간 직물 느낌이 나고 하는데 네, 이런 식으로. 오늘은
레더맨 OHT 모델에 대해서 소개해 드렸고요. 다음에 또 다른 모델로 찾아뵙도록 할게요. 감사합니다.